내 이름은 수진. 서울 변두리의 오래된 동네에서 태어나 자란 26살의 여자다. 어릴 때부터 이 동네는 숨이 막힐 정도로 빡빡한 시선들로 가득했다. 한복을 곱게 차려 입은 노인들이 골목 어귀에서 수군대고 교회 종소리와 함께 들리는 이웃들의 속삭임은 나를 죄인이라도 되는 양 몰아붙였다. 나는 엄마가 운영하는 작은 한복 가게에서 일을 돕고 있었지만 그 화려한 비단들 속에서 내 마음은 늘 자유를 갈망했다. 나는 현대식으로 재해석된 한복 원피스를 즐겨 입었다. 오늘도 몸에 꼭 맞는 짙은 남색의 한복 원피스에 정교한 자수가 새겨진 뾰족 구두를 신고 있었다. 목에는 얇은 은빛 초커를 걸고 머리는 낮게 묶어 느슨한 실핀으로 고정했다. 그 모습은 이 동네 여자들이 결코 용납하지 못하는 자유의 상징 같았다. 모든 게 시작된 건 그가 돌아온 날이었다. 정우 50대 중반, 서울의 유명 건축사무소를 이끌다 돌연 은퇴하고 고향으로 돌아온 남자. 이 동네 사람들은 그를 두려워하며 존경했고 나는 그에게서 눈을 뗄 수 없었다. 은빛으로 물든 머리카락, 굵고 단단한 손가락, 그리고 무엇보다도 사람을 꿰뚫는 듯한 그 눈빛. 그가 돌아온 날, 나는 가게 앞을 쓸고 있었다. 짧은 소매 한복 상의와 옅은 색 스커트가 여름바람에 살짝 휘날렸고 정우는 집 앞의 마당에서 나무를 다듬다가 나를 보았다. 그 순간 나는 그가 내 몸 구석구석을 읽어내는 듯한 시선을 느꼈고 심장이 이상하게 빨리 뛰기 시작했다. 며칠 동안 우리는 마치 무언의 놀이처럼 마주쳤다. 그는 낡은 기와집을 손질하며 땀에 젖은 셔츠를 걸치고 있었고 나는 물뿌리개로 꽃을 적시는 척하며 그를 훔쳐봤다. 가끔 그의 셔츠 단추 사이로 보이는 가슴선, 두 팔의 근육이 움직일 때마다 나는 괜히 한복 치마를 손끝으로 만지작거렸다. 그러던 어느 날 그는 내 가게에 들어섰다. 커튼을 좀 찾고 싶어서요. 그는 낮고 부드러운 목소리로 말했다. 여긴 한복 원단만 팔아요. 하지만 가리기에는 충분할지 몰라요. 나는 미소 지으며 대꾸했다. 그는 고개를 끄덕이며 한참을 나를 바라보다 작은 웃음을 지었다. 동네가 많이 변했네요. 아니면 내 눈이 변한 걸까요? 아마 두 가지 다 아닐까요? 나는 속삭이듯 말했다. 그날 이후 그의 시선은 점점 노골적이 되었고 나 또한 그를 더 이상 피하지 않았다. 어느 저녁 나는 일부러 한복 치마의 옆트임을 깊게 잡고 가게 문을 닫고 있었는데 그가 가게 유리창 너머로 나타났다. 죄송합니다. 이런 시간에. 뭐 필요하세요? 그냥 잠시 얘기하고 싶어서요. 나는 문을 열고 그를 들였다. 가게 안은 은은한 전등 불빛으로 가득했고 우리는 한복 원단 더미 사이에서 마주섰다. 당신, 자신이 어떤 사람인지 알죠? 그가 물었다. 그리고 당신은요? 그 손으로 얼마나 많은 걸 만들고 또 부쉈나요? 그 순간 숨이 막힐 듯 긴장감이 흘렀다. 정우는 한 걸음 내게 다가와 나를 벽에 밀착시켰고 그의 손이 내 허리에 닿았다. 수진, 그는 떨리는 목소리로 내 이름을 불렀다. 나는 그에게 속삭였다. 두려우면 눈을 감아요. 그럼 아무 일도 일어나지 않은 것처럼 느껴질 테니까. 그의 이마가 내 이마에 닿았고 나는 그의 숨결을 느꼈다. 그 순간 가게 밖세상은 사라지고 우리 둘만 남았다. 그날 밤 가게 문을 닫은 뒤에도 내 심장은 진정되지 않았다. 가느다란 비단 커튼이 바람에 흔들리며 창밖 어둠을 가리는데 나는 그가 남긴 체온을 벽에서 느끼는 듯했다. 한참을 서성이다 집으로 돌아온 나는 거울 앞에 섰다. 붉은 얼굴, 떨리는 입술, 그리고 치마자락을 매만지는 손, 한복 치마 속에 숨겨둔 나의 비밀스러운 떨림마저 거울 속 나에게 들킬 것 같았다.
며칠간 그는 보이지 않았다. 그 대신 동네 사람들의 시선이 더욱 날카로워졌다. 교회에서 돌아오는 길, 머리카락을 단정히 묶은 아주머니들이 내 한복 치마의 옆트임을 힐끗거리고는 입술을 꾹 다물었다. 하지만 나는 그 시선들 속에서도 한 걸음도 물러서지 않았다. 오히려 한복에 현대식 허리띠를 두르고 얇은 명주천으로 된 가벼운 저고리를 걸쳤다. 어깨를 타고 흐르는 얇은 천의 감촉이 마치 그의 손길을 떠올리게 했다. 그러던 어느 저녁, 작은 명절을 앞두고 가게를 정리하는데 문밖에서 인기척이 들렸다. 조심스레 문을 열자 그가 서 있었다. 구겨진 셔츠, 바람에 흐트러진 머리카락, 그리고 며칠 밤을 새운 듯한 눈동자. 수진. 잠깐 시간 내줄 수 있겠어요? 그 목소리에 나는 저도 모르게 고개를 끄덕였다. 그는 나를 자기 집 쪽으로 이끌었다. 오래된 기와집, 아직 손길이 덜 간 담장 옆 작은 문으로 들어서자 잔잔한 조명이 깔린 거실이 나왔다. 벽에는 그가 직접 그린 듯한 스케치들이 걸려 있었고 그 중엔 나를 닮은 여인의 그림자도 있었다. 이거 언제 그린 거예요? 나는 숨죽이며 물었다. 처음 너를 본 날부터. 매일 밤. 그는 내 앞에 서서 손을 내밀었다. 그 손엔 거칠지만 따뜻한 온기가 있었다. 나는 그 손을 잡았고 그는 조심스럽게 내 손등에 입을 맞췄다. 그 작은 접촉에도 숨이 막힐 듯 설레었다. 너를 보면 잊고 싶었던 것들이 다시 살아나. 그는 낮게 중얼거렸다. 그럼 잊지 마요. 저도 그러니까. 그 순간 그는 나를 안았다. 그의 품은 나무 향과 잉크 냄새가 섞여 따뜻했다. 나는 그의 품에서 숨을 골랐다. 그러다 그의 손이 내 뒷목을 타고 내려오며 저고리 끈을 느릿하게 풀기 시작했다. 괜찮아요? 그가 물었다. 말로 묻지 말아요. 느껴요. 그는 저고리를 벗기지 않았다. 대신 그 얇은 천 위로 입맞춤을 퍼뜨리며 손끝으로 나를 감쌌다. 한복 치마 사이로 그의 무릎이 스치며 들어왔고 나는 저도 모르게 허벅지를 조심스레 모았다. 그의 손이 내 발목에 닿을 때 나는 작은 신음과 함께 그를 더 꼭 껴안았다. 그날 밤 그와 나는 단지 서로를 느끼며 긴 시간을 보냈다. 옷은 벗겨지지 않았지만 그 어떤 벗음보다도 깊었다. 그리고 그가 내 귓가에 속삭였다. 너는 나를 위험하게 만들어. 그럼 위험해져요. 나도 그러니까. 며칠간 그와 나는 다시 조심스러운 거리를 두었다. 동네 사람들의 시선은 점점 더 따갑게 느껴졌다. 시장에서, 교회 앞 골목에서, 심지어 가게로 들어오는 손님들의 눈빛에서도 나는 그들의 의심과 소문을 읽을 수 있었다. 하지만 그런 시선들 속에서도 내 마음은 단 한 사람만을 향하고 있었다. 정우. 나는 그의 그림자가 드리운 그 낡은 기와집을 볼 때마다 심장이 쿵쿵 뛰었다. 그와 나 사이에 아직 말하지 못한 것들이 많았다. 그날 밤 그의 손끝이 한복천 위를 스치며 전해주었던 떨림은 여전히 내 몸에 남아 있었다. 어느 날 나는 일부러 더 대담하게 옷을 차려입었다. 짙은 자주색의 한복 원피스에 검은 비단으로 된 고운 허리띠를 메고 은빛 자수가 새겨진 얇은 겉옷을 걸쳤다. 머리는 풀어 반쯤 늘어뜨렸고 귀에는 조그마한 옥 귀걸이를 달았다. 그날 나는 스스로에게 최면을 걸듯 말했다. 오늘은 내가 그의 마음을 부를 거야. 저녁 무렵 나는 일부러 그의 집 앞 골목을 지났다. 그 순간 마치 기다렸다는 듯 문이 열리고 그가 나타났다. 수진. 잠깐 들어올래요? 그의 목소리는 낮고 조심스러웠지만
그 눈빛은 더 이상 거부할 수 없는 무언가를 품고 있었다. 그의 집안은 촛불 몇 개가 은은히 빛을 밝히고 있었다. 고요한 밤 공기 속에서 그 불빛은 우리 둘만의 세상을 만들어 주었다. 오늘은 왜 이렇게 예쁘게 차려입었어요? 정우 씨가 보고 싶어서요. 그는 그 말에 한숨을 쉬더니 다가와 내 허리띠를 느릿하게 풀었다. 허리띠가 풀리며 한복 원피스가 살짝 벌어지고 그의 손이 조심스레 내 등선을 따라 움직였다. 그 순간 그의 손이 내 목덜미를 스치자 온몸의 전율이 일었다. 그는 속삭였다. 이러면 안 되는 줄 알면서도 멈출 수가 없어. 나는 그의 얼굴을 두 손으로 감싸고 말했다. 그럼 멈추지 마요. 이미 늦었잖아요. 그의 입술이 내 이마를, 볼을, 목선을 따라 내려왔다. 그 뜨거운 숨결에 나는 한복 치마 자락을 움켜쥐며 그를 더 끌어안았다. 그가 나를 다담이 방 한가운데 눕히고는 치마를 손가락 끝으로 살며시 걷어올렸다. 그의 손길이 내 발끝부터 정강이를 따라 올라오며 고운 비단 양말 위로 감각을 전해주었다. 그 순간 나는 비로소 그에게 완전히 내 몸을 맡겼다. 그날 밤 우리는 옷을 완전히 벗지는 않았다. 한복의 첫 너머로, 양말 사이로, 머릿결을 스치는 손길로 서로를 탐했다. 그 모든 것이 더 은밀하고 더 강렬하게 느껴졌다. 그리고 그는 내 귀에 조용히 속삭였다. 나, 사실 이 동네에 돌아온 이유가 있어. 곧 말해줄게. 그 말과 함께 그의 눈빛에 스치는 그림자를 보고 나는 왠지 모를 두려움과 더 깊은 끌림을 동시에 느꼈다. 며칠 동안 나는 정우의 그 마지막 속삭임이 머릿속을 떠나지 않았다. 나, 사실 이 동네에 돌아온 이유가 있어. 곧 말해줄게. 그의 말에는 무게가 있었고 그 무게는 내 심장의 그림자처럼 내려앉았다. 그동안 우리의 만남은 더 조심스러워졌지만 동시에 더 간절해졌다. 그는 내게 손끝으로도 마음을 전하고 나는 그의 그림자 속에 몸을 숨기며 안정을 찾았다. 그러던 어느 비 오는 밤, 가게 문을 닫으려는데 그가 우산도 없이 내 앞에 나타났다. 젖은 셔츠가 그의 몸에 달라붙어 있었고 흘러내린 물방울이 그의 턱 끝에서 떨어졌다. 수진. 오늘은 그냥 돌아갈 수가 없었어. 그 말에 나는 한숨처럼 떨리는 숨을 내쉬며 그를 안으로 이끌었다. 가게 안, 조명이 흐릿하게 비추는 공간 속에서 그의 젖은 셔츠를 벗겨주었다. 그 몸 위로 빗물이 흐르며 은은히 빛났다. 그는 가만히 서서 내가 옷자락을 건네주는 것을 바라보다 내 손을 잡았다. 수진, 더는 감출 수 없을 것 같아. 나, 내 어머니의 사촌 언니와 한때 결혼했었어. 오래 전 일이야. 서류만 남은 관계였어. 하지만 그걸로 인해 너와 이렇게 있으면 안 된다는 생각이. 그 순간 나는 그의 입술을 손끝으로 막았다. 그건 과거고 우리는 지금이에요. 그 과거로 나를 밀어내지 마요. 비내음과 그의 체온이 가게 안을 가득 채웠다. 나는 그를 다다미로 된 작은 뒷방으로 이끌었다. 거기서 그는 젖은 머리를 넘기며 나를 바라보았다. 나는 한복 치마를 풀고 앉아 그에게 다가갔다. 오늘은 내 차례예요. 내 손끝이 그의 목덜미를 타고 어깨로 내려갔다. 나는 그의 넓은 등을 어루만지며 그가 지금 여기에 있다는 사실만을 느끼고 싶었다. 그는 숨을 고르며 내 무릎 위에 머리를 묻었다. 너는 나를 위험하게 만든다. 그럼 위험 속에서 살아봐요. 나도 그러고 있어요. 나는 그의 머리카락을 쓰다듬으며 그의 젖은 눈가에 입을 맞췄다. 그는 천천히 몸을 일으켜 나를 눕혔다. 그리고 한복 치마 자락을 살짝 들어 올려 발목과 종아리를 손끝으로 스쳤다.
그 손길에 나는 온몸이 떨렸고 숨소리조차 삼켜버렸다. 그날 밤 우리는 비단과 비, 체온과 침묵으로 서로를 감쌌다. 옷을 모두 벗지 않았지만 그 어떤 벌거벗음보다도 솔직했다. 그리고 정우는 마지막에 조용히 말했다. 수진. 나 이곳을 떠나려고 해. 이 동네에선 우리 둘 다 숨 쉴 수 없으니까. 나는 눈을 감고 그 말의 의미를 곱씹었다. 떠남. 그와 함께라면 어디든 좋았다. 하지만 그 말은 또 다른 시련의 시작이 될 것임을 나는 알고 있었다. 정우의 그 말이 내 귓가에서 며칠을 떠나지 않았다. 이 동네에선 우리 둘 다 숨 쉴 수 없으니까. 나는 그의 의지를 느꼈지만 동시에 마음 한편엔 두려움이 일었다. 정말 떠나도 될까? 아니, 떠나야만 하는 걸까? 며칠 후 정우는 나를 다시 그 집으로 불렀다. 이번엔 예전과 달리 그의 집은 텅 비어 있었다. 벽에 걸려있던 그림들, 스케치들, 나를 닮은 그 모든 흔적들이 사라진 뒤였다. 단 하나, 작은 탁자 위에 놓인 봉투 하나만이 남아 있었다. 그는 나를 마주보며 봉투를 내밀었다. 여기. 새로운 집 계약서야. 바닷가 작은 마을이야. 그곳에선 우리를 아는 사람이 아무도 없어. 내 눈가에 눈물이 맺혔다. 그 순간 나는 더 이상 두려움이 없다는 걸 알았다. 같이 가요. 그날 밤 마지막으로 서울의 이 집에서 우리는 서로에게 남은 마음과 몸을 모두 맡겼다. 정우는 내 한복 치마를 조심스럽게 걷어올리고 야른 비단 속에 숨겨져 있던 나의 몸을 손끝으로 읽어 내려갔다. 그 손길은 마치 바람처럼 부드럽고 동시에 강물처럼 깊었다. 나는 그의 손목을 잡고 그를 내 위로 이끌었다. 오늘 밤은 말하지 말아요. 그냥 느껴요. 그는 눈을 감고 내 이마에 입맞춤을 남기고 우리 숨결이 섞인 그 자리에서 천천히 나를 안았다. 한참 후 그는 나지막이 속삭였다. 수진, 널 만난 건 내 삶의 가장 큰 축복이었어. 그리고 이제부터는 우리의 축복이에요. 다음 날 새벽, 우리는 그 집을 떠났다. 작은 트럭에 실린 짐들과 우리 둘만의 약속을 가슴에 안고. 서울의 새벽 공기는 낯설도록 차가웠지만 그 차가움조차 우리에게는 새로운 시작이었다. 며칠 후 도착한 바닷가 마을은 서울과는 전혀 다른 세상이었다. 소박한 집, 창문 밖으로 들리는 파도 소리, 이른 아침 갈매기 울음소리. 그곳에서 정우는 작은 설계사무소를 차렸고 나는 바닷가 작은 찻집을 열었다. 밤이 되면 우리는 파도 소리를 들으며 창가에 앉아 서로의 손을 잡고 눈을 맞췄다. 그리고 때로 정우는 스케치북을 꺼내 내 모습을 그렸다. 나는 그의 시선 속에서 다시 태어나는 기분이었다. 하지만 그 평화는 오래 가지 않았다. 어느 날 바닷가 찻집 문 앞에 낯익은 그림자들이 나타났다. 서울에서 마을을 따라온 사람들이었다. 그들의 입에서 들려온 첫마디는 내 심장을 철렁 내려앉게 했다. 너희, 여기서도 숨을 수 있다고 생각했냐? 그 순간 나는 깨달았다. 우리 이야기는 끝나지 않았다. 바람에 휘날리는 내 치마 자락처럼 이 사랑도 여전히 흔들리고 있었다.